สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา จะเป็นของวันที่ 3 เป็นวันพุธเนาะค่ะ วันที่ 3 เดือนธันวาเนาะ คลิปนี้ก็จะมีสี่เซียนค่ะ เลขล็อกอุดร เจ๊ตาพารวย ช.ชัยชาญ เลขล็อกหนองบัวค่ะ สี่เซียน ชอบของผู้ใด มักของผู้ใดเนาะพี่น้อง รอติดตามรับชมรับฟังไปนำกันในคลิปนี้ สี่เซียนเนาะค่ะ ล็อกหนองบัว ช.ชัยชาญ เจ๊ตาพารวย เลขล็อกอุดร เห็นอยู่นี่กับประวัติของเลขล็อกอุดรค่ะพี่น้อง วันที่ 1 ที่ผ่านมาเนาะ เลขล็อกอุดร 105 สามตัวบน 41 เพิ่นเข้าไป วิ่งรูดเข้าไป 1 เนาะค่ะ แต่ว่าวิ่งรูด 1 ทั้งบนทั้งล่างเด้พี่น้อง สายวิ่งสายรูด ถ้าเพิ่นวิ่งได้ทั้งบนทั้งล่างเนาะ 14 41 41 ออกลาวพัฒนา 14 ของล็อกอุดรเนาะค่ะ ออกตัวกลับ เอฟซีมีไผได้ไผตามเพิ่นบ่น้อพี่น้อง ไผได้ก็ดีใจนำ ล็อกอุดรนี่สองงวดติดแล้วเด้อค่ะ สองงวดติด เอางวดที่สามหลุด ชัดเจนค่ะ เจ๊ตาให้เบิ่งประวัติ เพิ่นเข้าไป 16 61 ค่ะ เข้าตัวกลับคือกัน เลขล็อกอุดรสองงวดติด จับตามองค่ะพี่น้อง จับตามอง แนวทางของล็อกอุดรเพิ่นเดินแล้วค่ะ มาแล้วล็อกอุดรเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เพิ่นให้มาแล้ววันที่ 3 มาต่อกันใหม่ค่ะ วิ่งรูด เพิ่นให้มา 7 กับ 4 ค่ะ สองตัวสี่หาง 75 74 41 40 เบิ้ล 77 44 สามตัวค่ะ 740 475 วิ่งรูด 7 กับ 4 สองตัว 74 กับ 40 สามตัว 740 วิ่งรูดเด่นท่อกันค่ะ ล็อกอุดร 7 กับ 4 วงกลมให้ท่อกัน 74 กับ 40 ค่ะ เพิ่นเน้นให้สองหาง หนึ่งหางสามตัว 740 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกอุดรเนาะค่ะ เพิ่นเข้าไปสองงวดติดแล้วค่ะ ล็อกอุดร เข้าไปสองงวดติดแล้ว มาไปต่อค่ะ เป็นของไผต่อไป ของเจ๊ตาพารวย ว่าจั่งใดเจ๊ตาเจ้าซอกมาแล้วว่าติ แนวทางพัฒนา ซอกหา คำนวณแนวทางใหม่เป็นจั่งใด สองตัวคือบ่เดิน เจ๊ตา กราบขอโทษขออภัยค่ะ กราบงามๆ ขออภัยเอฟซีของเจ๊ตาเนาะค่ะ เข้าไปแต่วิ่งรูดละค่ะ วิ่งรูดเจ๊ตาเข้าไปทั้ง 1 ทั้ง 5 เนาะ เข้ามาทั้งบนทั้งล่างเนาะค่ะ ของเจ๊ตา วันที่ 28 ก็หลุดไปเนาะพี่น้อง หลุดค่ะ ช่วงนี้เจ๊ตาขออภัยหลายๆ ซอกหาแนวทางใหม่แบบใดเจ๊ตาเจ้าว่าติ เอฟซี ขออภัยหลายๆ ค่ะ เจ๊ตาพารวยก็เข้าไป มาแล้วพี่น้อง จับมือกันมาแล้ว วันที่ 3 ค่ะ วันที่ 3 จับตามอง เตรียมแคปหน้าจอ ไปลุ้นต่อ ไม่มีอะไรแน่นอนเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ บ่แน่บ่นอนเนาะพี่น้อง เจ๊ตาพารวยให้วันที่ 3 มาแล้วค่ะ ซอกหาพัฒนาแนวทางในเด้อว่าติ เอฟซีว่า ซอกหาอยู่พี่น้อง อันสองคู่บ่ เอ้ย อันจับคู่บ่เข้าบ่เดิน เจ้ายังมาหัวเราะอยู่บ่เจ๊ตา หัวเราะตัว เจ๊ตาเป็นคนนั้น มักหัวเราะพี่น้อง มักม่วนซื่นเนาะ ยิ้มง่ายหัวง่ายอยู่เจ๊ตา อยากหัวแนวทางเจ้าของว่าแต่ซอกใหม่หั้นนะ เอามาตามค่ะ เว้าหลายยายห่าง วิ่งรูด 4 กับ 6 สองตัวค่ะ 41 40 65 64 เบิ้ล 44 สามตัวค่ะ 640 465 วิ่งรูด 4 ค่ะ เด่น 4 เจ๊ตา รอง 6 เน้น 40 กับ 65 ค่ะ 640 เจ๊ตา สามตัวเน้นให้หางเดียวเนาะค่ะ 41 ออกไปแล้วเนาะพี่น้อง บ่มีหยังแน่นอนค่ะ สูตรมาแบบใดเจ๊ตาก็เอามาลงแบบนั้น เขียนแบบนั้นเนาะ สูตรมันมาพี่น้อง ออกแล้วก็บ่เป็นหยัง มาแล้วเด้เจ๊ตา 4114 ของเจ้าคือตัวเก่า สิว่าเด้เนาะ แนวไอ้เอฟซีว่าบ่ แนวทาง สูตรมาแบบใดมาแบบนั้นล่ะค่ะ บ่แน่นอน เป็นเพียงแนวทางเนาะ สูตรแบบใดเฮาก็เขียนมันออกมาแบบใดก็เอาตามนั่นล่ะ มาได้ไปได้ มาได้เนาะ พี่น้องว่าบ่ เจ๊ตาผ่านไปค่ะ ผ่านไป เอา ช.ชัยชาญ ช.ชัยชาญเป็นจังใดแน่น้อ วันที่ 1 กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยหลายๆ เอฟซีผู้เพิ่นเข้ามารับชมรับฟังเนาะค่ะ เข้ามารับชมรับฟัง แนวทางบ่เดินบ่เข้าสองตัว ขออภัยแทนเพิ่นค่ะ มาตามต่อไปใหม่วันที่ 3 เนาะ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ ตามต่อไปใหม่ ช.ชัยชาญค่ะ แนวทางใหม่ของเพิ่น วันที่ 3 ลาวพัฒนาวิ่งรูดเพิ่นให้มา 4 กับ 2 ค่ะ สองตัวสี่หาง 41 40 27 26 เบิ้ล 44 22 สามตัวค่ะ 426 240 427 วิ่งรูดเด่นท่อกันค่ะ 4 กับ 2 สองตัวค่ะ 41 เอ้ย 40 เน้น 40 กับ 26 ค่ะ เน้นสามตัวหางเดียว 240 ค่ะ ช.ชัยชาญ ไผจะตามต่อวันที่ 3 แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเพิ่นเนาะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะ อันผู้คำนวณหั้งอยากได้หลายพี่น้องเอ้ย หั้งอยากให้เข้าคัก ผู้เอามาวางทางช่องเนี่ยหั้งคักพี่น้อง เป็นกำลังแรงใจให้กันและกันคือเก่าล่ะค่ะ บ่ว่าจะเข้าจะหลุดเนาะ ชอบในทางเดียวกันเนาะพี่น้อง ชอบในทางเดียวกัน แล้วก็มีเข้ามีหลุด เป็นเรื่องธรรมดา กราบขอบบุญขอบคุณเอฟซีที่เข้ามาให้กำลังใจเจ๊ตาค่ะ เลขล็อกหนองบัวค่ะ 105 สามตัวบน 41 ล่าง เพิ่นเข้าไป สองตัวมาหนึ่งตัว วิ่งรูด 1 1 บนล่างเนาะค่ะ วิ่งรูด คันมีเอฟซีผู้เพิ่นตามเนาะค่ะ เลขล็อกหนองบัวเนาะ หลุดไปค่ะ สามงวด สามงวดเข้ามางวดเดียวค่ะพี่น้อง ชัดเจน สามงวดเข้ามางวดเดียวเนาะ สองตัว บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม มาวันที่ 3 มาแล้วค่ะ วันพุธ 2 ทุ่มครึ่ง เลขล็อกหนองบัวค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 2 ค่ะ วิ่งรูด 5 กับ 2 สองตัวสี่หาง 25 24 21 20 ค่ะ เบิ้ล 55 กับ 22 สามตัวสองหาง 520 224 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัวเนาะ วิ่งรูดเพิ่นเด่นค่ะ 5 กับ 2 5 กับ 2 สองตัว 24 กับ 20 ค่ะ เพิ่นเน้นให้สองหาง 520 ค่ะ สามตัวหนึ่งหาง เลขล็อกหนองบัว ไผจะตามต่อก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอามาตามต่อไปใหม่ แนวทางเพิ่น คลิปนี้ขอพี่น้องโชคดีกับลาวพัฒนาวันที่ 3 2 ทุ่มครึ่งค่ะ จะเป็นวันพุธเนาะ มื้อนี้ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอค่ะพี่น้อง เข้าหน้าหนาวแล้ว ดูแลสุขภาพเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ